আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আমার আজকের রেসিপি পুঁটি মাছ। পুঁটি মাছ দি আর টমেটো দি রানমু। যারা ছোটো মাছ খাইতে ভালা পাইন, তারার লাগি ই রেসিপি। দেখউক্কা কিলা রান্ধি আর কিতা কিতা লাগে রানতে। আমি 250 গ্রাম পুঁটি মাছরে ভালা করি কাটিয়া সাফ করি ধইয়া রাখছি। আমি একটা পিয়াইজ কুরচাইয়া রাখছি। লাগবো 1 টেবিল চামচ রসুনের পেস্ট, 1 চা চামচ মরিচের গুঁড়া, আপনে চাইলে আরও বেশি বা কমও দিতা পারবা, আধা চা চামচ ধনিয়ার গুঁড়া আর আধা চা চামচ হলুদের গুঁড়া। লবণ লাগবো আন্দাজ মতো আর একটা টমেটো। তেল লাগবো আর কাঁচামরিচ, ধনিয়া পাতা লাগবো। তেল গরম করি পিয়াইজ রসুন দিলাইমু, দিয়া লবণও দিলাইমু আর ভালা করি লাড়মু। পিয়াইজ যে সময় ব্রাউন অই যাইবো, ওই সময় থুড়া পানি দিলাইমু। আর সকল গুঁড়া মশলাও দিলাইমু, তে আর আমার মশলা জ্বলতো নায়। লাড়িয়া ভালা করি মশলা কষানি লাগবো। মশলা কষানি অই গেলে আমি অউ কাপ দি 1 কাপ পানি দিমু। ভালা করি লাড়িয়া দিমু আর গুড়িয়া রাখি দিমু। মশলা যে সময় ভালা করি উতরাই যাইবো, ওই সময় কাটিয়া রাখা টমেটো ছাড়ি দিমু। ছাড়িয়া থুড়া লাড়িয়া দিমু আর গুড়িয়া রাখি দিমু। 2-3 মিনিট পরে লাড়িয়া দিমু। আর পুঁটি মাছ ছাড়ি দিমু। ছাড়িয়া থুড়া লাড়িয়া মিশাইমু। কেনে বাদে আর লাড়তাম পারতাম নায়, অতার লাগি থুড়া লাড়িয়া মিশাইমু যাতে মশলা মাছ সবতা গিয়া মিশে। 5 মিনিট পরে 1 কাপ পানি দিমু। আর কাঁচামরিচও দিলাইমু। আর থুড়া হান্ডির দুই সাইডে ধরিয়া থুড়া জারাইয়া দিলাইমু। মানে চামচ দিয়া লাড়তাম নায়, মাছ ভাঙ্গি যাইবো। আর গুড়িয়া রাখি দিমু। আমি রান্দা মিডিয়াম হিটো রানছি। আর আরও 5 মিনিট পরে কাটিয়া রাখা ধনিয়া পাতা ছাড়ি দিমু। আর গুড়িয়া দিলাইমু, আর 2 মিনিট পরে নামাইলাইমু। আমার মজার ই পুঁটি মাছের তরকারি রেডি অই গেছে। গরম ভাতর লগে খাইতে খুব ভালা লাগে। Thank you সবরে ভিডিওটা দেখবার লাগি, আর আমার চ্যানেলও সাবস্ক্রাইব করবা। Thank you.